뼈베리 뼈베리 뼈 뼈 초콜릿 초콜릿 양념치킨 매콤달콤달콤 너무 맛있어요 초콜릿 쫄깃쫄깃 살이 다른데요 저장한것 같은 느낌! 드디어 먹었네요 첫 칼날들 고소한 고춧가루 꿀팁 오징어 매콤한 맛 이 치즈가 잘 어울려요 치즈는 아주 맛있어요 초콜릿 닭다리 오늘은 매콤한 맛이에요 매콤한 맛 설탕이 많이 들어있어요 새우가 들어있어서 매콤해요 그릇이 매콤하고 너무 맛있어요 청양고추 초콜릿 여러분은 내일 먹겠습니다. 1볶네임 여러분의 영상은 영상에서 끝까지 봐주셔서 감사합니다!